자, 오늘은 그동안 훈련시킨 이 돌다리 건너기 피타하고 건우 건우가 얼마나 이 다리를 잘 건너나 한번 촬영을 한번 해보겠습니다. 가자. 빨리 와. 1차 건우 성공. 그 다음은 비타. 오, 비타도 성공. 건우 이리와 같이 가. 자, 가자. 오, 비타가 앞장서 갑니다. 야, 건우 선수도 갑니다, 이제. 아유. 자, 좀 넓어서 그 팔딱, 어우, 잘 가고 있습니다. 건우 선수, 좀 같이 갑시다. 아, 건우는 조금만 넓으면, 얘는 약간 겁이 좀 있어 보여, 뭐. 주저주저 하는데, 비타는 아무 생각 없이 그냥 막 질러봅니다. 아무 생각 없이. 살짝 미끄러졌어요. 그래. 가자. 건우 선수. 건우 선수, 속도를 내기 시작합니다. 물소리 나니까 건우 선수가 약간 쫄았습니다. 비타 선수. 역시 비타 선수는 아무 생각 없이 건넙니다. 가자. 비타 선수는 아무 생각 없이 가는데, 건우 선수는 무엇이 생각이 많습니다. 둘이 막, 좀 붙어서 가면 촬영하기가 편한데, 얘들은 왜 찢어서서 이렇게 다니냐? 건우 선수, 아니, 비타 선수, 여기 오리 구경합니다, 오리 구경. 가자! 그래. 이런 식으로 몰려다녀야 이렇게 찍기가 편하지, 저것들이. 훌륭합니다. 마지막 스퍼트. 역시 건우가 1등입니다. 비타도 이제 적응돼서 잘 갑니다. 바다다닥 뛰어가버리네. 그렇지. 아유, 비타도 훌륭했습니다. 박수.